한번 음만 여쭤봐요, 카포 있어서. 이 시대의 최고의 오리얼이를 소개합니다. 오빠 칠 줄 알면은. 어떻게, 음만 잡아줘. 없어서 이런 마음을 종이 위에 글로 쓴 걸 용서해. 한 잔을 그대에게 겁이 날 만큼 미쳤었지. 그런 내 모습 이제는 후회할지 몰라. 하지만 그대여 다른 것 다 잊어도 이것만은 기억했으면 좋겠어. 내가 그대를 얼만큼 사랑하고 있는지를. 사랑하는지를. 사랑하는지를. 자연스럽게. 우와 진짜 진짜 띵소름. 너무 좋다 진짜. 우와 띵뮤직. 우와 띵믿음. 우와 바람이 졌어 지금 바람이. 바람이 오다 깜짝 놀라서 먹고. 방안이 안 불었다니까. 맞아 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 맞아. 우와. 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 우와.